นิมิตหมายสายสัมพันธ์วันเกษียณ ความพากเพียรราชการงานทั้งหลาย จากคุณครูผู้สั่งสมบ่มใจกาย เข้าสู่สายผู้บริหารเนิ่นนานปี ครบกระบวนถ้วนกิจอิสระ มุ่งมานะพยายามตามวิถี ฝากผลงานผ่านศรัทธาค่าความดี สู่วันนี้โบกมือลาวิชาการ มุทิตารองสุกิจ สหชาติ สุขสมหวังมุ่งมาดปรารถนา กายแข็งแรงใจเข้มแข็งแกร่งกายา บุญรักษาพระคุ้มครองท่านรองเทอญ มื้อนี้ครูนนท์มาร่วมงานกินเลี้ยงเกษียณอายุราชการท่านรองสุกิจ สหชาติ รองผู้อำนวยการวิทยาลัยอาชีวศึกษาอุดรธานี มาร่วมงานแนวนี้ก็รู้สึกแสดงความยินดี ภูมิอกภูมิใจ เป็นตาอิจฉาครับ จินตนาการไปฮอดงานเจ้าของ แต่ว่าคือสิบ่อยู่ฮอดเกษียณ คันมีวาระโอกาสจังหวะเหมาะๆ ก็สิลาออกก่อนคือกันล่ะครับ แต่ว่าตอนนี้สหกรณ์กับธนาคารเพิ่นบ่ทันอนุมัติเด้อพี่น้อง ถืกรางวัลที่ 1 มื้อใดล่ะพ้อกันเลย สำหรับท่านรองสุกิจ สหชาติ ก็เป็นผู้บริหารที่มีความอบอุ่นหยอกได้นั่นแหมครับ ปกติมาดเพิ่นอาจสิเคร่งขรึม แต่ว่าเพิ่นเป็นคนเป็นตาฮักเด้ครับ เพิ่นย้ายมาอาชีวะอุดรเทื่อแรก ก็มีเหตุให้ต้องทำความเข้าใจเรียนรู้ซึ่งกันและกัน กันยกใหญ่ตามสไตล์ครูสร้างกับครูอาชีวะเนาะครับเนาะ โดยวันเวลาที่ผ่านมาได้ร่วมงานกัน ก็พิสูจน์แล้วว่าท่านรองเพิ่นเป็นตาฮัก หยอกลูกน้อง เว้าเล่นเว้านัวหัวม่วนกันได้ คุณนายท่านรองเพิ่นก็ติดตามครูนนท์พร้อมเด้อครับ ขอบพระคุณหลายๆ เด้อครับเด้อ อีกอย่างหนึ่งที่ครูนนท์ซาบซึ้งและก็ปลื้มปีติภาคภูมิใจแทนครับ มีลูกศิษย์ของท่านรองมาร่วมงานนำ เป็นผู้อำนวยการ เป็นรองผู้อำนวยการ แล้วก็เป็นรองปลัดพุ้นเด้อครับ คือจั่งเพิ่นว่าความภูมิใจบ่ได้อยู่ในพานไหว้ครู แต่อยู่ในวันที่ฮู้ว่าลูกศิษย์นั้นไปได้ดี สุดท้ายนี้ครูนนท์ก็ขอแสดงกตเวทิตาจิตต่อท่านรองสุกิจ สหชาติ สิ่งใดที่เคยผิดพลาดประมาทล่วงเกิน ก็ขออภัย ขออโหสิกรรม ขอให้ท่านรองมีความสุขในชีวิตหลังเกษียณ แวะเวียนมายามลูกน้อง หรือบ่ซั้นครูนนท์ก็สิไปยามฮอดสวนท่านรองพุ้นล่ะครับ